ޑީޕީއެސް ޓެލެކްލާސް. ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ދުވަހަކަށް އެދެން. ކޮބާ ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ މިސް އުއްމީދުކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ހާލު ރަނގަޅުވާނެ ކަމަށް. އެހެންނަމަވެސް ހުރިހާ ކުދިން މިދުވަސްކޮޅު ވަރަށް ވިސްނާގެން އުޅެން ޖެހޭ. އެއީ މިދުވަސްކޮޅު ވަރަށް ބޮޑަށް ކޮވިޑުގެ ރޯގާ ފެތުރެމުންދާތީ ހުރިހާ ކުދިން ވެސް ގޭގަ މަޑުކުރުމަށް މިސް އިލްތިމާސް ކުރަން އިނގޭ. ކޮބާ މިއަދު ތިކުދިންނާ މިސް މި ބައްދަލުކޮށްލީ ދިވެހި ފިލާވަޅެއް ގެނެސްދިނުމަށް. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ޑީޕީއެސް ޓެލެކުލާހަށް މަރުޙަބާ ކިޔަން. ހުރިހާ ކުދިން ވެސް ދިވެހި ފިލާވަޅު ރަނގަޅަށް އަޑުއަހާ އަދި ދަސްކުރަން ތައްޔާރުވެގެން ތިބޭ. އެހެންމަ ފިލާވަޅު ފެށުމުގެ ކުރިން އަދި ކޮށްލަން ޖެހޭ އެހެން ކަމެއް އޮވޭ. ކޮން ކަމެއްބާއޭ؟ ހިނގާ ދުޢާ ކިޔާލަމާ. ކޮބާ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަން ޖެހޭނެ ފިލާވަޅު ފެށުމުގެ ކުރިން. އިނގޭ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން މިއުޅެނީ ތިކުދިންނަށް ފިލާވަޅު ފެށުމުގެ ގޮތުން އަރަތެއް ގެނެސްދޭން. މިއަދުގެ އަސްލު ފިލާވަޅަކީ ގަވާއިދަކާ ބެހޭ ގޮތުން ނޫނީ ގަވާއިދާ ގުޅޭ ފިލާވަޅެއް. އެހެން ފުރަތަމަ ތިކުދިންނަށް މިސް އަރަތެއް ގެނެސްދޭނަން. މި އަރަތުން ގަވާއިދުގެ ކޮންމެސް ބައެއް އެނގިގެންދާނެ. އިނގޭ؟ ހުރިހާ ކުދިން ހިނގާ އަރަތް ބަލާލަމާ. މިއޮތީ އަރަތް. ހުރިހާ ކުދިން ވެސް ކިޔާލަން ޖެހޭނެ މީގަ މި ބުނާ އެއްޗެއް. އިނގޭ؟ ހުރިހާ ކުދިން އަރަތް ވަރަށް ކިޔާ ހިތްވޭނުން ދޯ؟ ކޮބާ އަހަރެންނަކީ މީހުންނާ ތަންތަނާ އަދި ކަންކަމަށް އެކަމެއް އޮންނަ ގޮތް ބަޔާންކޮށްދިނުމަށް، އޭގެ މާނައަކީ ބުނެދިނުމަށް ބޭނުންކުރާ ބަހެކޯ. ދެން އަހަންނާ ނުލާ ލިޔުންތެރިކަން ފުރިހަމައެއް ނުވާނެ ކަމަށް މިވަނީ. އިނގޭ؟ އެހެންމާ ލިޔުންތެރިކަމެއް ފުރިހަމަވާނީ މި ބަސް ބޭނުންކޮށްގެންނޭ. އެހެންވީމަ އެއާ ނުލާ ފުރިހަމައެއް ނުވާނޭ ބުނެފަ މި އޮންނަނީ. ދެން އަހަންނާ ނުލާ ތަނެއް އޮތްގޮތްވެސް، އަދި ކަމެއް އޮތްގޮތްވެސް، އަދި މީހެއްގެ ހުރި ކަންކަމަކާ ގޮތްތަކެއްވެސް ބަޔާންކުރަން ދަތިވާނެޔޯ. އެހެންމަ އަހަންނަކީ ކޮން އެއްޗެއް ހެއްޔޯ؟ އެނގިއްޖެ ހުރިހާ ކުދިން؟ އެނގިއްޖެ ދޯ؟ މިސް އުއްމީދު ކުރަން މިހާރު ހުރިހާ ކުދިންނަށްވެސް އެނގޭނެ ކަމަށް. އިނގޭ؟ އެކަމަކުވެސް ހިނގާ ކޯޗެއްތޯ ބަލާލަމާ. ދޯ؟ މީ ސިފަކުރާ ލަފްޒު. ސިފަކުރާ ލަފްޒު ވަރަށް ބައިވަރު ހުންނާނެ. އެހެންވީމަ، ދިވެހި ބަހުގަ ކޮންމެ ލިޔުންތެރިކަމެއްގަ ނޫނީ ލިޔުމެއްގަ ސިފަކުރާ ލަފްޒުތައް ބޭނުން ކުރާނެ. އިނގޭ؟ މިސާލަކަށް ރީތި، ބޮޑު، ކުޑަ، ދޮން، މި ހުރިހާ މިވައްތަރު ބަހަކީ ސިފަކުރާ ލަފްޒު. މި ލަފްޒުތައް ބޭނުން ކުރެވޭނެ އަހަރުމެންނަށް މީހެއްވިޔަސް، ތަނެއްވިޔަސް، އަދި ކަމެއްވިޔަސް، މި އެކަމެއްގެ ހުރި ސިފަތައް ބަޔާންކޮށްދިނުމަށް ބޭނުންކުރާ އެއްޗެއް މި ސިފަކުރާ ލަފްޒުތަކަކީ. އިނގޭ ކުދިން؟ މީ ގަވާއިދު އޮންނަ ގޮތެއް، މީ ގަވާއިދުގެ ބައެއް. ދެން ހިނގާ މިއަދުގެ ސުރުހީ ބަލާލަން. ސުރުހީއަކީ މުވާސަލާތް. ތިކުދިންނަށް އިނގޭނެ މިހާރު މުވާސަލާތް ތީމު ފަށާފަ އޮތީ. އެހެންނަމަވެސް މިއަދު ތިކުދިންނަށް އިތުރަށް މިސް ގެންގޮސް ހުރި ބައިތަކަކާ ގުޅުވާފަ ގަވާއިދުގެ ބައި މި ގެންދަނީ. އިނގޭ؟ އެއީ ސިފަކުރާ ލަފްޒާ އެކަހެރި ނަން. ދެން އެކަހެރި ނަމަކީ ސްކޫލަށް ހާޒިރު ވެވުނު ކުދިންނަށް ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނީ. އެހެންނަމަވެސް ގިނަ ކުދިންނަކީ ސުކޫލަށް ހާޒިރު ނުވެވޭ ކުދިން ކަމުގަ ވާތީ މިސް ހިތަށް އެރީ މި ބައި އެ ކުދިންނަށް ކުޑަކޮށް އޮޅުން ފިލުވާ ދޭނަމޭ. އެހެންވެގެން މި ފިލާވަޅުގަ އެކަހެރި ނަން ހިމަނާލާފަ މިއޮތީ. އިނގޭ ކުދިން؟ ދެން މިއަދު އަހަރުމެން ދަސްކުރަން އުޅޭ ބައިތަކަކީ ކޮބައިކަން ހިނގާ ބަލާލަމާ. އެއީ ލާނިން އިންޓެންޝަން. މިއަދު އަހަރުމެން ދަސްކުރާނީ ތަންތަނާ، ކަންކަމާ، މީހުންނާ އަދި އެއްޗިހި ސިފަކުރުމަށް ދިވެހި ބަހުގަ ބޭނުންކުރާ ބައެއް ލަފްޒުތައް، އަދި އެ ބޭނުންކުރުމުން އެކަހެރި ނަން އުފެދޭ ގޮތްވެސް ތިކުދިން މިއަދު ދަސްކުރާނެ. ހަމައެއާއެކީގަ ސިފަކުރާ ލަފްޒު ބޭނުންކޮށްގެން ތިކުދިން އަދި ލިޔެލަން ޖެހޭ އެބަ ފަސް ފޮޅުވަތް ނޫނިއްޔާ ހަތް ފޮޅުވަތުގެ ޕެރެގްރާފެއް. ވާނެ ދޯ؟ ދެން އަދި އެބައިން ޖުމްލަތަކުގެ ހުސްތަން ފުރުމާ އެކަހެރި ނަން ބޭނުންކޮށްގެން ޖުމްލަ ހެދުން ވެސް. އެއީ ތިކުދިން މިއަދު ދަސްކުރަން ޖެހޭ ބައިތަކެއް. އިނގޭ؟ ދެން އެކަހެރި ނަން މިހާރު ބައެއް ކުދިންނަށް އެނގިފަ އޮންނާނެ. އެހެންނަމަވެސް ނޭނގޭ ކުދިންނަށް މި ބައިތައް އިތުރަށް އޮޅުންފިލުވާ ދޭންވެގެން މިސް ހިމަނާފަ ވާ ވާހަކަ ކުރިން ވެސް ބުނެވިއްޖެ. އަދި ހާޒިރު ވެވުނު ކުދިންނަށް އެނގުނު ކަމުގަ ވިޔަސް ހާޒިރު ނުވެވޭ ކުދިންނަށް އެހާ ބޮޑަށް ނޭނގި އޮވެދާނެތީ މި ބައި އިތުރަށް މިސް ހިމަނާލާފަ މިއޮތީ. އިނގޭ ހުރިހާ ކުދިން؟ އެހެންމަ އެނގިފަ ތިބި ކުދިންނަށް ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން މިސް އުއްމީދު ކުރަން ހާޒިރު ނުވެވުނު ކުދިންނަށް ވެސް އެހާ އުނދަގޫ ނުވާނެ ކަމަށް. ދެން މިއޮތީ ސަކްސަސް ކްރައިޓީރިއާ. އޭގެ މާނައީ ތިކުދިންނަށް ދަސްވީ ބައިތައް ކުރިން ވެސް ބުނިހެން ތަންތަނަށް، ކަންކަމަށް، މީހުންނަށް އަދި އެއްޗިހި ސިފަކުރުމަށް ދިވެހި ބަހުގަ ބޭނުންކުރާ ބައެއް ލަފްޒުތައް، މިސާލަކަށް ރީތި، ކުޑަ، ބޮޑު، ދިގު، ހިމަ، ދޮން، މިކަހަލަ ބަސްތަކަކީ ސިފަކުރުމަށް ބޭނުންކުރާ ބަސްތައް. އިނގޭ؟ ދެން މިއޮތީ އެކަހެރި ނަން، އެކަހެރި ނަން އުފެދޭ ގޮތް. އެ ބައިވެސް ތިކުދިން މިއަދު ދަސް ކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ، އިންޝާﷲ. ދެން ސިފަކުރާ ލަފްޒު ބޭނުންކޮށްގެން ހަމަ ޕެރެގްރާފެއް ވެސް އެބަ ލިޔަން ޖެހޭ. އަދި ޖުމްލަތަކުގެ ހުސްތަން ފުރުމާ އެކަހެރި ނަން ބޭނުންކޮށްގެން ޖުމްލަ ހަދަން ވެސް ތިކުދިން މިއަދު ދަސް. ދެން ތިކުދިންނަށް މިސް މި ގެނެސްދެނީ ވާހަކައެއް. އިނގޭ؟ ތިކުދިން ވަރަށް ވާހަކަ އަޑުއަހާ ހިތްވޭތޯ؟ އެހެންމަ ވާހަކައެއް މިސް މި ކިޔާދެނީ. މިއުޅެނީ ފިޒާ ކިޔާ ކުއްޖެއްގެ ވާހަކަ މީ. ފިޒާޔާ އޭނާގެ މަންމަ ޗުއްޓީ ދުވަހެއްގަ މިދިޔައީ ރިސޯޓަކަށް. އިނގޭ؟ ދެން ފިޒާ އޭނާގެ މަންމަޔާއެކު ދިޔައީ ގޮނޑުދޮށަށް. އެ ގޮނޑުދޮށް ބަލާލަން. އެ ރިސޯޓުގެ ގޮނޑުދޮށްތައް ވަރަށް ރީތިކޮށް، ވަރަށް ސާފުކޮށް، ވަރަށް ނަލަކޮށް އޮންނާނެ ދޯ؟ އެހެންވެގެން ދިޔައީ ރިސޯޓުގެ އަތިރިމައްޗަށް. ދެން އެވަގުތު ގޮނޑުދޮށުގަ އެކަކުވެސް ނެތޯ. އެހެން ފިޒާ ހުރީ ވަރަށް އުފަލުން. އިރުކޮޅަކުން ފިޒާ ބުނެލި، މަންމާ، ހިނގާބަލަ މޫދަށް އެރިލަން. ތިކުދިން ވެސް ވަރަށް މޫދަށް އެރޭ ހިތްވޭތޯ؟ މޫދު ކިހިނެއް މިއޮތީ؟ ވަރަށް މަޑުކޮށް، ވަރަށް ރީތިކޮށް، ވަރަށް ސާފުކޮށް ދޯ؟ ދެން މަންމަވެސް ބުނެފި، އާ، އަވަހަށް ހިނގާ މޫދަށް އެރިލަން. ރީތި މޫދެއް މިއޮތީ ފެންނަން، އެހެންވީމަ މޫދަށް އެރެން ދެމައިން މި ދިޔައީ. ދެން ފިޒާމެން މޫދަށް އެރި ނިމިގެން ރިސޯޓުގެ ގޮނޑުދޮށަށް ދިޔައިރު އަވިކުޑަތަކެއް ހުރި. ތިކުދިންނަށް ފެނޭ ދޯ އަވިކުޑަތަކާ އިށީންނާނެ ގޮނޑިއާ؟ ދެން އަދި ވަރަށް ދިގު ރުއްތަކެއް ވެސް ހުރި. ފިޒާ އޭނާގެ މަންމަޔާއެކު މޫދަށް ދެވުނީތީ ހުރީ ވަރަށް އުފަލުން. އިރުކޮޅަކުން ފިޒާ ބުނެފި، މަންމާ، ހިނގާބަލަ ގޮނޑުދޮށުގަ ހިނގާލަން. ދެން މަންމަ ބުނެ، އާ، އަވަހަށް ހިނގާ ގޮނޑުދޮށުގެ މަންޒަރުތައް ބަލާލަން. ރީތި މަންޒަރުތަކެއް އެހެންނު ކުދިން؟ ދެން ގޮނޑުދޮށުގަ ހިނގާލަން ދިޔައިރު މިއޮތީ ވަރަށް ރީތި އިރުއޮއްސޭ މަންޒަރު ފެންނަން ދޯ؟ ފިޒާޔާ އޭނާގެ މަންމަ ގޮނޑުދޮށުގެ ތަންތަން ބަލާ ނިމުނުއިރު ހުރީ ކިހިނެއް ވެފަ؟ އިރުއޮއްސެން ކައިރިވެފަ. ދެން އެހެންވެގެން މަންމަ ބުނެފި، ހިނގާ ގެޔަށްދާން، މިހާރު އެއޮށް އިރުއޮއްސެނިއްޔޭ. ފިޒާ ބުނެފި، އަދި މަޑުކޮށްލާ މަންމާ، އިރުއޮއްސޭ މަންޒަރު ބަލާލާފަ ދާނީ. އިރުއޮއްސޭ މަންޒަރު ކިހާ ރީތި. ތިކުދިންނަށް ރީތިތަ އިރުއޮއްސޭ މަންޒަރު؟ ރީތި ދޯ؟ މިސްއަށް ވެސް ވަރަށް ރީތި. މިސް އުއްމީދު ކުރަން ތިކުދިންނަސް ވަރަށް ރީތި ވާނެ ކަމަށް. ރީތިތަ ވާހަކަ؟ ރީތި ދޯ؟ ދެން ހިނގާ ބަލާލަން ސިފަކުރާ ލަފްޒަކީ ކޮބައިކަން. އޭގެ ކުޑަކުޑަ ތަފްސީލެއް މިސް މި ގެނެސްދެނީ. އެގޮތުން ސިފަކުރާ ލަފްޒު މި ބޭނުންކުރަނީ މީހުންނަށާ، ތަންތަނަށާ އަދި އެއްޗިއްސަށް އަދި ކަންކަމަށްވެސް ބޭނުންކުރެވޭ. ދެން މިގޮތަށް މީހުންނަށް، ތަންތަނަށް، އެއްޗިއްސަށް ނިސްބަތްކޮށް ބޭނުންކުރާ ސިފަކުރާ ބަސް ނުވަތަ ލަފްޒު އެ ނަމާއެކު ބޭނުން ކުރާނަމަ ވާނީ ނަން އިތުރަކަށް. މިސާލަކަށް މިއޮތީ ރީތި މޫދެއް. މޫދު އެއީ ނަމެއް، އޭގެ އިތުރު ނަން އިތުރަކަށް ވެގެން މިދިޔައީ ނޫނީ ސިފަކުރާ ލަފްޒު މިއޮތީ ރީތި. ދެން ކުޑަ ދޫންޏެއް، ބޮޑު މީހެއް، ބިޔަ ގަހެއް، ދިގު ރުކެއް. ދެން ތިކުދިންނަށް ފާހަގަވާނެ މިތަނުގަ ގަހެއް، ރުކެއް. މީ އެކަލަ އެއް ބޭނުންކޮށްގެން އެކަހެރި ނަން ހަދާފަ މިއޮތީ. މިސާލަކަށް މީހެއް، ގަހެއް، ރުކެއް. އެއީ އެކަލަ އެއް ބޭނުންކޮށްގެން އެކަހެރި ނަން އުފެދިފައި އޮތީ. އިނގޭ ކުދިން؟ ދެން ކަންކަމަށް ނިސްބަތްކޮށްފަ ބޭނުން ކުރާނަމަ މިވަނީ ކަން އިތުރަކަށް. އެކަމަކު ނަމަކަށް ނިސްބަތް ކުރަންޏާ މިވަނީ ނަން އިތުރަކަށް. އެގޮތަށް ނަން އިތުރަކަށް މިވަނީ ކިހިނެއް ވެގެން؟ އެއްކަލަ ސިފަކުރާ ލަފްޒު އެއްކޮށްލީމަ. ނޫނިއްޔާ އެ ސިފަކުރާ ލަފްޒު ބޭނުން ކުރީމަ ނަމާ އެކީގަ. ނޫނީ ކަމަކާ އެކީގަ. އިނގޭ؟ ކަމަކަށް ވެއްޖިޔާ މިއޮންނަނީ ފެހުން އެއީ ކަމެއް ދޯ؟ އެގޮތަށް ރީތި ފެހުމެއް، ބުރަ މަސައްކަތެއް، މަސައްކަތެއް ވެސް އެއީ ކުރާ ކަމެއް، ފަރި ނެށުމެއް. ނެށުމަކީ ވެސް ކުރާ ކަމެއް. ހަމަ އެގޮތަށް ނެށުން ފަރި އެ ބަސް މިހާ ފަރި އެއީ އެކަލަ ސިފަކުރާ ލަފްޒު. އިނގޭ؟ ނެށުމެއްވީމަ އޭގެ މާނަޔަކީ އެކަހެރި ނަމަކަށް ވެގެން އެ ދިޔައީ. އަވަސް ހިނގުމެއް. އެކަލަ އެއް އިތުރުވެގެން ދިޔުމާ އެކީގަ. ސާފުތަ ކުދިން؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް މި ބުނެދޭ އެއްޗިހި ރަނގަޅަށް ސާފުވާނެ ކަމަށް. އިނގޭ؟ ދެން ހިނގާ މިސާލެއް ބަލާލަމާ. މިއޮތީ ވަރަށް ބައިވަރު އެކި ކުލަކުލައިގެ ރިނދެލިތަކެއް. ދޮން ވެލިގަނޑުމަތީ އޮތް ރީތި ބޮއްޔެއް. ކުދި ވެލާތަކެއް، ބޮޑު ބިޔަ ބޯއްޓެއް، ބޮޑު ރާޅެއް، މަޑު ފަސްގަނޑެއް. މިހާރު މި ދެބައި އެއްކޮށް މިސް މި ގެންދަނީ. މިސާލަކަށް ކުރިއަށް މި އޮންނަނީ ދޮން ވެލިގަނޑުމަތީ އޮތް ރީތި ބޮއްޔެއް. މިހާރު ބޮލި އެކަހެރިކޮށްލީމަ މިވަނީ ބޮއްޔެއް. އެއީ އަލިފް ސުކުން އެތަނަށް އިތުރުވެގެން. ދެން ރީތި އެއީ އެކަލަ ސިފަކުރާ ލަފްޒު. ހަމަ އެގޮތަށް ބޮޑު ނޫނިއްޔާ ބިޔަ ބޯއްޓެއް. މިހާރު ބޯޓު އަލިފް ސުކުން އިތުރު ކުރީ މިވަނީ އެކަހެރި ނަމަކަށް ބޯއްޓެއް. މިހާރު އަހަރުމެން ވާހަކަ ދައްކާއިރު ބުނާނެ ބޯއްޓެކޭ ދަތުރުކޮށްފައޭ ދަނީ. އެހެންނު؟ ހަމަ އެގޮތަށް ކުދި ކުދި ވެލާ ތަކެއް ނޫނީ ވެލައެއް އެހެން ވެސް ބޭނުން ކުރެވިދާނެ. އެކަމް ބައިވަރު އޮތިއްޔާ ބުނާނެ ވެލާ ތަކެކޭ. އެކަމަކު އެހެންނަމަވެސް އެބައިގަސް އެތަ އޮތީ އެކަހެރި ކުރެހިފަ. އިނގޭ؟ ދެން މަޑު ފަސްގަނޑެއް. ފަސްގަނޑު މަޑުކަން ހާމަކޮށްދީ މިއޮންނަނީ އެކަލަ ސިފަކުރާ ލަފްޒު އިތުރުވެފަ އޮތީމަ. ދެން މިސާލަކަށް ބޮޑު ރާޅެއް، ރާޅު، ރާޅެއް އެއީ އެކަހެރިކަމެއް. ހަމަ އެގޮތަށް ބޮޑު އެ ބަސް އިތުރުވެފަ އޮތީމަ އެވަނީ ސިފަކުރާ ލަފްޒާ އެކީގަ އެކަހެރި ނަމަކަށް. ސާފު ކުދިން؟ ސާފު ދޯ؟ ދެން ހިނގާ އެކަހެރި ނަމަކީ ކޮބައިކަން ބަލާލަން. އިނގޭ؟ އެކަހެރި ނަން މިއީ އެ ނަމަކުން އެކަތިކަން ދޭހަވާ ކޮންމެ ނަމެއް. އޭގެ މާނަ އެކައްޗެއްކަން ދޭހަވާ ކޮންމެ ނަމެއް. ދެން އެއީ ހާއްސަ ނަން ކަމަށް ވިޔަސް ނުވަތަ އާންމު ނަން ކަމަށް ވިޔަސް، އެ މަސްދަރުކަން ދޭހަކޮށްދޭ ކޮންމެ ނަމެއް. އެއް މަސްދަރުކަން ދޭހަކޮށްދޭ ކޮންމެ ނަމެއް. މިސާލަކަށް މަސްދަރޭ ބުނީމަ ތިކުދިންނަށް ފަހަރެއްގަ އޮޅިދާނެ. މަސްދަރަކީ ކަމެއް އުފެދުމުގެ އަސްލު. މިސާލަކަށް ފެންވެރުން، ނިދުން، ކެއުން، މިފަދަ ބަސްތަކަކީ މަސްދަރު. އިނގޭ؟ އެހެންމަ އެޔަށް އެއްކުރެވޭ ކޮންމެ އަލިފް ސުކުނަކަށް މިވަނީ އެކަހެރި ނަން ބޭނުން ކުރެވޭ ހާލަތުގަ. އިނގޭ؟ މިސާލަކަށް މިއޮތީ ގަލަމެއް. އޭގެ މާނަ ގަލަން، ގަލަމެއް، ދަބަސް، ދަބަހެއް، ގެ، ގެއެއް، މީހެއް، ކުޅުމެއް. މިސާލަކަށް ޖުމްލަޔަކަށް ބަލާފިއްޔާ މި އޮންނަނީ، އަހުމަދަށް މިއަދު މޮޅު ކުޅުމެއް ނުދެއްކުނޭ. މޮޅު އެއީ ސިފަކުރާ ލަފްޒެއް، ކުޅުމެއް އެއީ އެކަހެރި ނަމެއް. ދެން އޭނަ ކުރާކަށް ނުދެއްކުނޭ. އެހެންވީމަ މިގޮތަށް އަހަރެމެންނަށް ޖުމްލަ ލިޔަން އެނގޭނެ. އެނގޭނެތަ ކުދިން؟ މިގޮތަށް ބޭނުންކޮށްގެން ޖުމްލަ ލިޔާނީ ތިކުދިން އެކަހެރި ނަމަށް އަދި ސިފަކުރާ ލަފްޒު ވެސް ބޭނުންކޮށްގެން. ސާފު؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް މި ފިލާވަޅު އޮޅުން ފިލާ ކަމަށް. ފިލިތަ؟ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅަށް ފިލާވަޅު އޮޅުން ފިލާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އިނގޭ؟ ދެން މިއޮތީ ތިކުދިންނަށް މިސް ހަވާލުކުރާ މަސައްކަތެއް. މި މަސައްކަތް ތިކުދިން ކުރާނީ ކުޑަފޮތުގަ. ދިވެހި ކުޑަފޮތުގަ. އިނގޭ؟ ފުރަތަމަ މިއޮތީ ތިރީގައިވާ ޖުމްލަތަކުގަ އޮންނަންވާ ސިފަކުރާ ލަފްޒު ލިޔެލާށޭ. މިސާލަކަށް އަތިރިމަތީގަ ހުރީ، ދެން އެއޮތީ ހުސްތަންކޮޅެއް. ތިކުދިން އެތަން ފުރިހަމަ ކުރާނީ ކުޑަފޮތުގަ ހަދާއިރު. ދެން ފިޒާޔަށް ދުއްވާފައި ދިޔަ، ދެން އެތަނުގަސް އެއޮތީ ހުސްތަންކޮޅެއް. އެހެންވީމަ އެތަނުގަސް އޮންނަން ޖެހޭ ސިފަކުރާ ލަފްޒު ލިޔެލަން ޖެހޭނެ. ބޯޓެއް ފެނުނޭ. ދެން ފިޒާޔަށް ގޮނޑުދޮށުން ސިފަކުރާ ލަފްޒު ބޭނުން ކޮށްފަ ވެލާތަކެއް ފެނުނޭ. އެގޮތަށް ލިޔާނީ. އިނގޭ؟ ތިކުދިން ވާހަކަ އަޑު އެހީމެއްނު ދޯ؟ ވާހަކަޔަށް ބަލާފަ އެޔަށް ވިސްނާގެން ތިކުދިން ސިފަކުރާ ލަފްޒުތައް ހުސްތަންކޮޅުގަ ލިޔެލާނެ. ލިޔެލާފަ މި މަސައްކަތް ތިކުދިން ކުރާނީ ތިކުދިން. ދެން ތިކުދިން މި މަސައްކަތްތައް ކުރާނީ ކުރިންވެސް މިސް ބުނި ފަދައިން ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ދެން މި މަސައްކަތް ފޮނުވާނީ މިފަހަރު މިސްއަށް. ސަބަބަކީ މި ގްރޭޑް 3ގަ ހައްވަ މިސް ކިޔަވާ ދެއްވާނެ ދިވެހި. އެހެންނަމަވެސް ހައްވަ މިސް މިދުވަސްކޮޅު އުޅުއްވަނީ ވަރަށް ބަލިކޮށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިސްއަށް މަސައްކަތް ފޮނުވާނީ ވައިބަ ކޮށްފަ. ދެން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ޖެހޭނެ ކޮންމެ ކުއްޖަކު ވެސް އެ ކުއްޖެއްގެ ނަމާ ކުލާސް ލިޔެލަން. އިނގޭ؟ ވައިބަ ކުރާއިރުގަ ފޮޓޯ ނަގާފަ ފޮނުވާއިރު އެ ކުއްޖެއްގެ ނަން އަދި ކުލާސް ލިޔެލަން ޖެހޭނެ. މިއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނޫނީ މިސްއަށް ނޭނގޭނެ ކޮން ކުއްޖެއް ކަމެއް. އިނގޭ؟ މުހިއްމު ވާނީ ތިކުދިންގެ ނަމާ ކުލާހާ. އެ ހުރިހާ ކުދިން ވެސް ދިވެހި ކުޑަފޮތުގެ މަސައްކަތްތައް ނިންމާލާފަ، އެ ކުއްޖެއްގެ ނަން އަދި ކުލާސް ލިޔެލާފަ، މިސްއަށް ވައިބަ ކުރާނީ. ސާފު؟ ހިނގާ މިއަދު ތިކުދިންނަށް ދަސްވީ ކޮން ބައިތަކެއްތޯ ބަލާލަން އަދިވެސް އެއްފަހަރު. މިއޮތީ މިއަދު ތިކުދިންނަށް ދަސްވީ ކޮން ބައިތަކެއް؟ ތަންތަނަށާ ކަންކަމާ މީހުންނާ އަދި އެއްޗިހި ސިފަކުރުމަށް ދިވެހިބަހުގަ ބޭނުންކުރާ ބައެއް ލަފްޒުތަކާ އަދި އެ ބޭނުންކުރުމުން އެކަހެރިނަން އުފެދޭ ގޮތް. ދެން މިއޮތީ ސިފަކުރާ ލަފްޒު ބޭނުންކޮށްގެން ފަހެއް ނޫނިއްޔާ ހަތް ފޮޅުވަތުގެ ކުޑަކުޑަ ޕެރެގްރާފެއް ތިކުދިން ލިޔަން ޖެހޭނެ. އަދި ޖުމްލަތަކުގެ ހުސްތަން ފުރާފަ އެކަހެރިނަން ބޭނުންކޮށްގެން ޖުމްލަތަކެއްވެސް ތިކުދިންނަށް ހަދަން އެނގޭނެ މިހާރު. އެހެންނު ކުދިން؟ ހުރިހާ ކުދިން ވެސް މި މަސައްކަތްތައް ނިންމާފަ ދެން މިސް ކުރިން ބުނިހެން މިސްއަށް ވައިބަ ކުރާނީ ކޮންމެ ކުއްޖެއްގެ ވެސް އެ ކުއްޖެއްގެ ނަމާ ކުލާސް ލިޔެލާފަ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.